আর রাস্তার এক সাইডে আমর বাগান, আমর গাছ বড় বড়, কিন্তু আম ছোট্ট ছোট্ট। আম ছোট ছোট নায় নি? আরো সিলেটি আম অইলে আরো ছোট। রাজশাহীর আম অইলে কিছু বড়, সিলেটিগুন আরো ছোট। এখন আটে, রাস্তা বায় আটে, আর মনে মনে আল্লারে বেয়াকল ডাকে, মনে মনে। আল্লাহ, মনে মনে কত কিরা খাইন না নি? কেনে ডাকে, তার একটা যুক্তি আছে। তরমুজর গাছ ছোট, ফল বড় বড়। আমর গাছ বড়, ফল ছোট ছোট। অউ আল্লারে কয়, "ও আল্লাহ, অউ কিতা করলায়? তরমুজগুন ধরাইতে আছিল আমর গাছো, গাছও বড়, ফলও বড়। আর আমগুন ধরাইতে আছিল তরমুজর গাছো, গাছও ছোট, ফলও ছোট।" কউক্কা তে, তার কথা যুক্তিসঙ্গত না? মাতইন না? যুক্তিসঙ্গত কথা। কিন্তু সব জিনিস তুমার যুক্তিয়ে ধরবে না। তুমার সীমিত যুক্তি দিয়া আল্লার ইগুলা বুঝা মুশকিল। বুঝার চেষ্টা করবায়, অনেক সময় অ্যাক্সিডেন্ট করিয়া নাস্তিক পর্যন্ত অইতে পারো। এরলাগি মুসলমান কার নাম? বুঝি আর না বুঝি মানি লইছি, এর নাম মুসলমানি। ইসলামের অর্থ কি? গর্দন ঝুঁকা দেনা। আমি বুঝি আর না বুঝি মানি লইছি। অনি বেটায় আল্লারে বেয়াকল ডাকে, কেনে ডাকে, তার একটা যুক্তি আছে। যে রাস্তা দিয়া যায়, রাস্তার এক সাইডে আমর বাগান, আমের গাছ বড়, আম ছোট ছোট। আর রাস্তার এক সাইডে তরমুজের বাগান, তরমুজের গাছ ছোট, ফল বড় বড়। অউ হে কয়, "ও আল্লাহ, অগুন ধরাইতে আছিল আমর গাছো, গাছও বড়, ফলও বড়, মিল খাইল অনে। আর আম ধরাইতে আছিল তরমুজর গাছো, তরমুজর গাছও ছোট, ফলও ছোট, মিল অইল অনে, অউ করলায় কিতা?" কেউ হুনের না, হে তার মনে মনে বেয়াকল ডাকের। আল্লার ইচ্ছা অইছে বন্দারে ঠিক করিলিতা। আল্লায় মাঝে মাঝে কেউররে গর্দনাত ধরি ঠিক করিলে। কইন না নি মানষে, "এরে অমুক অলা আছিল, আর গেল তবলিগো, আর গিয়া এবলা পুরা পাঁচ ওয়াক্ত নমাজি অইগেছে।" ইগুরে আস্তা গর্দনাত ধরছইন, ধরিয়াউ আল্লায় ঠিক করিলিছইন। ইতা মাঝে মাঝে আল্লায় করইন। الله يجتبي إليه من يشاء ويهدي إليه من ينيب। আল্লায় কেউররে আস্তা গর্দনাত ধরিলাইন। অউ দেখো, ইগিয়ে আল্লারে বেয়াকল ডাকে, আল্লায় ধরিলিছইন। রাস্তা দিয়া যার, অউ সময় কিছু বাতাস আনছে। আমর গাছ থাকি আম একটা পড়ছে, আম তো ফাকি আইছে। আম ফাকিলে আমর বেটু লরম অইযায়। কাঁচা থাকতে যেলা শক্ত, ইলা যদি থাকতো, তে কুনু বেটায় আম খাওয়াইলায় না অনে। ফাকি আনলেও, বাতাস দিলেও বটবটাইয়া পড়ে। কেউ খালি জারা দিলেও বটবটাইয়া পড়ে না, পড়ে না? ই সময় যদি বেটু শক্ত থাকতো, আল্লায় তান অকলতা মাফ মতো দিছইন। বন্দা অকলে কিভাবে খাইতা তার ব্যবস্থা দিছইন। যদি এই সময় বেটু শক্ত অই যাইতো, তাইলে আম আর খাইতায় পারলায় না অনে। দিছইন বেটু লরম করিয়া। এখন বাতাস আনছে, বাতাসর লগে লগে আম একটা, হে তো আটিয়া যার রাস্তা বায়, আর আল্লারে মনে মনে বেয়াকল ডাকে। অউ সময় আম একটা তার মাথাত পড়ছে, মাথাত তো আমার লাখান ফাগুড়িও নাই, ফাগুড়ি অইলে বউত টাটকায়। ও ভাই, সুন্নতর মধ্যে লাভ আছে। যাদের মাথায় পাগড়ি আছে, যদি খুদা না খাস্তা কেউ পিছন থাকি যদি লাঠি দিয়া যদি বাড়ি মারে, তাইলে আপনার মাথাত যেলা দুঃখ পাইবা, আমি ইলা পাইতাম না। দেখরা নি সুন্নতর লাভ? আতো লাঠি রাখা সুন্নত নায় নি? ই সুন্নত মানি তো গাড়া সুন্নত নায়, ইটা অইলো কি নফল সুন্নত। কিন্তু লাঠি এগু আতো রইলে কিতা অইবো? দেখইন যেন আটিয়া যাইরা, কুকুর এগু যদি হবায় তনে আয়, দেখবা লাঠি থাকি হু হবায় যাইবো, আর না অইলে তুমার গা ঘষিয়া যাইবো, দেখবা তুমারে ডরায় না, তার বেঙ্গেও ডরায় না। তুমি তারে পথ দিবায়, তুমারে পথ দিতো না। কিন্তু নবীর সুন্নত লাঠি যদি আতো রাখো, দেখবায় ই কান্দা বায়ও আইতো না, হউ দূরই থাকতে জাঙ্গাল বায় দিবো। বাহ, ই সুন্নতর মাঝে ফায়দা। সুবহানাল্লাহ। এখন ই বেটার মাথা তো ঠুল্লি খালি, আম একটা পড়ছে মাথাত, দুখ পাইছে নি? অত দূরই তনে পড়ছে, উপরে তনে, দুখ পাইবো না নি? দুখ পাইছে, দুখ পাইয়াউ মাথাত আত দিছে, দিয়া কয়, "ও আল্লাহ, তুমার মতো বড় বুদ্ধিমান দুনিয়াতে কেহ নাই। ও আল্লাহ, আমার কথা মতে যদি আমর গাছর মধ্যে তরমুজ ধরাইতায়, কদু মার্কা তরমুজ। এই মুহূর্তে যদি আমের বদলা তরমুজ যদি আমার মাথাত পড়তো, আমার কাম একেবারে ডাইল অইগেলো নে। বড় ভালো করছো, আম ধরাইছো, যার কারণে আমি এখনো বাঁচিয়া আছি। একটা খাইয়াউ বুঝো আইছে, দুইটা আর লাগছে না। ও ভাই, কিতা বুঝলা? হকলতা মাফ মতো আছে, সবতা মাফ মতো। এখন যদি আল্লায় যদি বড় বড় কদু মার্কা ওটা যদি ধরাইতা যদি, তা অইলে আম পাড়া যে সময় গেছে, হকলর মাথা ফাটিয়া কি যে অবস্থা অইলো। إنا كل شيء خلقناه بقدر। আমি আল্লাহ পাক রব্বুল আলামিনে সব জিনিস আন্দাজ মতো তৈরি করেছি। মাঝে মাঝে আপনারা হুনইন, এক বেটায় যদি চাইর বিয়া করতে পারে, এক বেটিয়ে চাইর জামাই কেন লইতে পারবে না? কি সুন্দর যুক্তি না? সমান অধিকার। দুই আঙ্গুল দেখায়, দেখইন না, এই দুইটা আঙ্গুল দেখায়, দুইটাও সমান নায়। কি কয়? সমান অধিকার, দুইটাও সমান নায়। সমান অধিকার কইতে কইতে এখন কিতা কয়? এক পুরুষে যদি চাইর বিয়া করতে পারে, এক বউর গেছে এক রাইত যায়, কত মজা মারে, আর আমরার কিতা মজার আশা নাই? তা আমরাও চাইর জামাই কেন লইতে পারি না? কি সুন্দর যুক্তি না? যুক্তির জবাব দেও চাই। আলিম লাগবো। কে লাগবো? আলিম লাগবো। এর লাগি আগে জিকাইছি, দুনিয়াত বেটিন বেশ না বেটাইন বেশ? বেটিন বেশ। এক বেটিয়ে যদি চাইর জামাই নেয় গিয়া, তাহলে এমনেও বেটিন বেশ, কত বেটিন রইবা আনা জামাই? মাতইন না, রইবা না নি? তাহলে যেগুনতে দাবি তুলছইন যে এক বেটিয়ে চাইর জামাই কেন লইতে পারে না, ইতা বেটিন অন্য বেটিনতর দুশমন। এরা চায় অনেক বেটিন রইতা, জামাই বিহীন রইতা। আর আমরা অইলাম কি সবর দোস্ত, যার কারণে কইতেছি না, না। আল্লাহর বিধান কি? এক বেটায় চাইর বিয়া করতে পারে, এক বেটিয়ে ক বিয়া? এক বিয়া। তে আল্লায় তান হকলতা মাফ মতো বানাইছইন, আল্লায় কুনতা বেমাফা বানাইছইন না। আমি কইছিলাম ও কথা, আপনারার সামনে নমাজ সম্পর্কিত আয়াত আমি তিলাওয়াত করছি। আল্লাহ পাক রব্বুল আলামিনে বিধান দেওয়ার বাদেই লাভর কথা বয়ান করইন, কারণ আল্লায় জানইন লাভ ছাড়া আমরা পাও বাড়াইতাম না। আচ্ছা, কউক্কা চাই, আপনারা যে ওয়াজো বইছইন, আনা লাভে বইছইন নি? আপনারা জানইন উলামায়ে কেরাম আইবা, ওয়াজ হুনমু, লাভ অইবো, সওয়াব অইবো, অতা নায় নি? এর বাদে দোয়া করমু, সদকা দিমু, দোয়া অইবো, কত লাভ লইয়া বইছইন না? এই রকমের মাহফিল থাকি যাওয়ার সময় আল্লাহর পক্ষ থাকি ঘোষণা হয়, "যাও রে আমার বান্দারা, আমি আল্লাহকে রাজি আর খুশি করার জন্য যখন আসি গেছো, আমি আল্লাহ তোমাদের উপরে খুশি হইয়া তোমাদের জীবনের সমস্ত সগীরা গুনাহ মাফ করিয়া দিলাম।" উলামায়ে কেরামর চেহারার দিকে মহব্বতর নজরে চাইবা, খালি সগীরা গুনাহ অকল মাফ অইবো। উলামায়ে কেরামর সঙ্গে মুলাকাত করবা, সগীরা গুনাহ অকল মাফ। সুবহানাল্লাহ। ইতার লাভ আপনারা জানইন, গতিকে আপনারা তশরিফ আনছইন। তে আল্লায় জানইন, আমরা লাভ ছাড়া পাও বাড়াইতাম নায়। আল্লায় আমরারে অর্ডার দেন, তুমরা নমাজ প্রতিষ্ঠা করো। وأقم الصلاة طرفي النهار وزلفا من الليل। আপনারা জানইন নি নমাজ কয় ওয়াক্ত? জানইন কয় ওয়াক্ত? পাঁচ ওয়াক্ত। আল্লাহ পাক রব্বুল আলামিন যত বিধান দিছইন, প্রত্যেকটা বিধান নবীজিরে দুনিয়াত থাকা অবস্থায়, নবী দুনিয়াত আল্লায় দিছইন, কিন্তু নমাজ দিতে সময় ইলা দিছইন না। নবীজিরে দাওয়াত করছইন, নবীজিরে আল্লায় দাওয়াত করছইন, মেরাজো নিছইন না, দাওয়াত করছইন। দাওয়াত তো করছইন, লগে লগে আবার বাহনও পাঠাইছইন, এবং বাহন পাঠাইছইন লগে লগে আরক জন লগে দিছইন, এইন লইয়া যাইতা, এইন জিবরিল। আল্লায় নমাজ দিতা, ও ভাই, নমাজ কি জিনিস? জিবরিল আলাইহিস সালাতু ওয়াস সালামে লইছইন মুহাম্মদুর রাসূলুল্লাহরে, লইয়া কুনানো গেছইন? আরশে আজিম, সুবহানাল্লাহ। জমিন থাকি আসমান পর্যন্ত কতটুকু দূরত্ব, আইজ পর্যন্ত কোনো মাইর পুতে কইতা পারছইন না। মহাবিজ্ঞানী মুহাম্মদুর রাসূলুল্লাহ কইয়া গেছইন। আম্মা, তে বুঝা গেল হকল আমরার দিকে মুখাপেক্ষী। কতখান জাগা? নবীজি ফরমাইছইন, 500 বছরর রাস্তা। 500 বছরর রাস্তা। দুনিয়া কত বড়? জলে স্থলে মিলাইয়া আইজ পর্যন্ত কুনু বৈজ্ঞানিক বার অইছইন না, দুনিয়া কত বড় মাপ দিতা। তান অত লম্বা কি নাই, ফিতাও নাই, ইতা মাপ দিতা তাইন। কিতা বুঝইন? আসমান তনে ফিতা বানাইতে, অত লম্বা ফিতা বানাইছইন নি একটা? কিতা দি মাপ দিতা? আরে কতনে বড়াই করতে করতে থইলা না। জমিন থাকি আসমান পর্যন্ত 500 বছরের দূরত্ব। এখন কিলা 500 বছর? কিলা দূরত্ব? ইখান কিন্তু নবীজিয়ে তফসিল করি কইছইন না। 500 বছরের দূরত্ব মানি কিলা গেলে, গাড়িয়ে গেলে, না হেলিকপ্টারে গেলে, না হুন্ডারে গেলে, না আটিয়া গেলে, কিলান, এর কুনু বিশ্লেষণ নাই। তবে একটা মাপ পাইছইন তো, আর তো কেউ ইখান কইতা পারছইন না। আপনারা জানইন, একবার মানুষ হুনছাম রাশিয়াত বুলে তলেদি যাওয়া শুরু করছলা, 15 মাইল গিয়া বুলে দুজখ পাইলিছইন তারা। হুনউক্কা, আরেকটা বাটপারি শুরু করছইন, খালি বাটপারি দুনিয়া। মুফতি শফি সাব রহমতুল্লাহি আলাইহি তফসিরে মাআরিফুল কোরআনর মধ্যে এক জাগাত লেখরা, বৈজ্ঞানিক অকল একবার তলেদি যাওয়া শুরু করলা, 6 মাইল পর্যন্ত যাবার বাদে আর যাইতা পারইন না। এমন কি একটা জিনিস আইয়া পার্টিশন হিসাবে দাঁড়াইছে, এটা ভাঙ্গিয়া যাবার মতো কুনু মেশিনই পর্যন্ত তৈরি অইছে না। ফিরিয়া আইছইন। ইদানিং হুনছি রাশিয়ার বুলে কি জন 15 মাইল বুলে গেছলা গিয়া। ও হুনউক্কা বাটপারির অবস্থা। ও ভাই, আমি কানাইঘাট গেছি এক দোকানো, আমারে কয়, "হুজুর, দুজখ পাওয়া গেছে।" কিতা কইন, দুজখ এখন আছে না নাই? বানাইল আছে। আমারে কয়, "হুজুর, দুজখ পাওয়া গেছে।" বুলে, "কিলা পাইলে?" বুলে, "মোবাইলো আছে।" আমারে কয়, "দেখতা নি?" বুলে, "ইতায় বাটপারি, ইতা দেখাইয়া কিতা করতো?" বুলে, "আচ্ছা, তে দেখি কিতা, আচ্ছা, হুনি চাই কিতা।" অউ হুনাইলো, হনো চিক চিল্লানি হুনা যার। কয়, "ইতা আরো কি বাটপারে কর, ইনো চিক চিল্লানিয়ে বুঝা যার, ইতার খুব নির্যাতন চলে।" বুঝছইন নি? অউ অতখান আগ বাড়ি কওয়া ধরছে। ও ভাই, দুজখ আছে ঠিক, কিন্তু এখন পর্যন্ত দুজখো কেউ গেছইন না। যাইবা কুন দিন? কিয়ামতর দিন বিচার হবে, বিচারর বাদে এক গুরু জন্নতো, এক গুরু জাহান্নামো। তে এখন পাইবো কিলা? তে ইতা বাটপারি না? কইলো দে পাইলিছে। যাইবা কুন দিন? বিচারর বাদে। এখন বিচার অইগেছে নি? কেউরর বিচার অইছে না। কেনে? হাজী গিয়াসউদ্দিন সাবে মাদ্রাসা করি গেছইন, তাইন কত সওয়াব পাইতা না নি? বিচার যুদি কবরো গিয়া অই যায়, তাইলে আরো বউত সওয়াব রইবো ইখানে নেষ্টা। বিচার অইবো কুনদিন? আপনারা কত নেক কাম করিয়া যাইরা, ইতার সওয়াব আপনারা পাইতা না? এরলাগি আপনার বিচার অইবো কুনদিন? যেদিন দুনিয়া আর থাকতো নায়, অউ দিন বিচার। ইতা কুন দিন? কিয়ামতর দিন। কিয়ামতর বাদে আরেক দিন অইবো নি? আর নাই। তাইলে জন্নত এবং জাহান্নামো যাইবা কুন দিন? হ্যাঁ, আছে, জন্নত জাহান্নাম আছে। কোরআনে করিম বার করি দেখউক্কা, জন্নত তৈরি অইগেছে, জাহান্নাম তৈরি অইগেছে। أعدت للمتقين। আল্লাহ পাক রব্বুল আলামিন জন্নতের বয়ানের বাদে ফরমাইন, এই জন্নত তৈরি করা গেছে মুত্তাকিদের জন্য। তে তো তৈরি অইগেছে। ইসলামের মধ্যে একটা দল আছে মুতজিলা, ইতা বর্তমানে দুনিয়াত কুনুখানো নাই। এরার কথা অইলো কি, জন্নত জাহান্নাম এখনো তৈরি অইছে না, কারণ এখন তৈরি করার দরকার নাই, কিয়ামতর বাদে তৈরি হবে। তারার দলিলও কুরআন, হকলর দলিল কুরআন। যত বাতিল ফিরকা দুনিয়াত আছে, প্রত্যেক দলে কুরআন দি দলিল দে, কিন্তু কুরআনের শব্দরে কেউ অস্বীকার করে না, অর্থর মধ্যে গিয়া বেড়া লাগায়। একমাত্র শিয়া ফিরকা যারা আছে, এরা কুরআনের মাঝে পরিবর্তন পরিবর্ধন করে, আর যত বাতিল ফিরকা কেউ কুরআনো পরিবর্তন পরিবর্ধন করে না, খালি অর্থর মাঝে বেশ কম করে। তাইলে জন্নত তৈরি অইগেছে, জাহান্নাম তৈরি অইগেছে, কুরআন থাকি বুঝা যায়। কিন্তু যাইবা কুন দিন? মাতইন না, বিচারর বাদে নায় নি? বিচারর বাদে। এখন অউ দেখাইলো যে জন্নত জাহান্নাম পাওয়া গেছে, আর মানষে চিল্লাইরা, ইতা মিছা নি না হাছা? অউ যুদি ইলিম থাকতো, তাইলে বুঝলো অনে বাটপারর বাটপার, আমার মতো বেইলিম, এরলাগি কর হুজুর দুজখ পাওয়া গেছে। ও ভাই, হকলতা ধরতে গেলে ইলিম লাগবো, ইলিম ছাড়া পারতা না। এরলাগি মাদ্রাসার প্রয়োজন। ইলিম ছাড়া তুমারে মানষে গুমরা করি নিবো। মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় দাওয়াত দিছইন, নিতে নিতে কুনানো নিছইন? আরশে আজিমো। আল্লার লগে ডাইরেক্ট মাত অইছে, সুবহানাল্লাহ। আল্লার মাত কিলান? বুলে, হকল বায় তনে এক সমান হুনা যায়। মুসা আলাইহিস সালাতু ওয়াস সালাম গেলা যখন তুর পাহাড়ো, আল্লার লগে মাত অইছে না? আল্লার মাত হুনছইন না নি? হুনছইন। কিলা হুনলা? চাইরো বায় তনে এক সমান হুনা যায়। আল্লার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আরশে আজিম পর্যন্ত গেলা। আল্লাহ পাক রব্বুল আলামিনে নবীজিরে আওয়ার সময় চাইরটা হাদিয়া দিলা। ও নবী, অউ চাইরটা হাদিয়া তুমার। দাওয়াত দিলে হাদিয়া দেওয়া লাগে। দামান্দরে দাওয়াত দিছো, তাইলে কাপড় এখান দিতায়। হাদিয়া দিলে মহব্বত বাড়ে, খালি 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 না। কুনুখানো যাইরায় হাদিয়া নেওয়া সুন্নত। ফুড়ির বাড়ি দাঁড়ায়, বাকি ঠেলা গাড়ি বনিয়া নিতা দিলা, কুনু কথা নাই। তুলা যেলা পারো অলা। আত্মীয়র বাড়িত যারায়, অলা খালি খালি দিতে গেলে হাদিয়া নেওয়া সুন্নত। নবীজি যে সময় আল্লার গেছে গেলা, আল্লারেও হাদিয়া নিছইন। আল্লারে হাদিয়া কিতা? আল্লায় মিষ্টি খাইন না কিতা? আল্লারে হাদিয়া কিতা? আল্লার প্রশংসা। কিতা হাদিয়া নিলা? আহা, এরে হা। التحيات لله والصلوات والطيبات. অউ হাদিয়া। অর্থ কইয়ার না এখন আর। হকলে পড়ইন তো জানা আছে। আল্লারে যখন হাদিয়া নিলা, তে আল্লায় হাদিয়া দিতা নানি? ফুড়ির বাড়ি গেছলায় মিষ্টি লইয়া, ফুড়িয়ে কিতা দেইন? চা দেইন নানি? সেমাই দেইন নানি? আরো ঠান্ডা ফান্ডা দেইন নানি? আপনে যখন নাকি হাদিয়া লইয়া দিবা, আপনার দামও একটা আলাদা আছে। আনা হাদিয়া কুনু বাড়িত যাইন যেন দেখো যেন তারাও বালা করি দাম দিতো নায়। হাদিয়া লইয়া গেছইন, আপনে বাড়িত পাইছইন না, হাদিয়া পৌঁছাই দেইন যেন ঘরো, দেখবা বেটিয়ে ডাক দিবো, হুরুতা দেই, বালা কুটুম অইবো, বড় কুটুম অইবো, কও হুনি যাইতা। আর আনা হাদিয়া দিবা, দেখবা বেটিয়ে জিকাইতো নায়, কইবো, "কিগু আইছে তার গেছে গিয়া।" হাদিয়া নেওয়ার বাদে একটা গুরুত্ব অই দিবো আপনার। এরলাগি নবীজিয়ে ফরমাইন, হাদিয়া নেওয়া সুন্নত। কুনু আত্মীয়র বাড়িত যাইতে সময় হাদিয়া নেওয়া সুন্নত। আল্লার নবীও আল্লারে হাদিয়া নেইন যাইতে সময়, কারণ দাওয়াত পাইছইন তো, যাইরা হাদিয়া নিছইন। কিতা হাদিয়া? التحيات لله والصلوات والطيبات. অউ হাদিয়া। এখন আল্লায় নবীরে হাদিয়া দেইন, السلام عليك أيها النبي. ও নবী, তুমার উপরে শান্তি বর্ষিত হোক। আল্লার হাদিয়া। ورحمة الله وبركاته. ও নবী, আল্লার রহমত তুমার উপরে বর্ষিত হোক, আল্লার বরকাত তুমার উপরে বর্ষিত হোক। নবীজিয়ে চিন্তা করইন বুলে, "এ আমার উম্মতর কথা কুনতা কইন না।" দেখরা নি, হনো নবীজির ইয়াদ আছে আমরার কথা। আমরা মতলবর সময় বন্ধু বান্ধবর কথা ইয়াদ থাকে নি, জরাও নাই। কইবে, "আমারটা আগে অই যাউক।" আল্লার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে চিন্তা করইন, খালি আমারে আল্লায় হাদিয়া দেইন, আমার উম্মতর জন্য কুনতা নাই। এই জন্য নবীজিয়ে ফরমাইন, "السلام علينا وعلى عباد الله الصالحين." অউ আমরারে নবীজিয়ে শামিল করলা। জিবরিল আলাইহিস সালাতু ওয়াস সালাম লগে আছলা না নি, ই সময় ইনো নায় তাইন। তাইন সিদরাতুল মুনতাহা। ইটা কুনানো? ও ভাই, ইটা কুন জাগা? সিদরাতুল মুনতাহা তাইন। কিন্তু হুনতরা, মাত চলের যে, আপনারা কইবা, "অত দূরর মাত ইখান হুনইন কিলা?" আমেরিকাত ফুয়ায় মাতে, বিয়ানীবাজার থাকি হুনইন কিলা? আমার অখান আগে উত্তর দেও। বুলে, "বাতাসে আনে।" তে হাওখানো অলা আইছে। আল্লায় পারইন না নি আনাইতা? তুমার ফুয়ায় মাতলে আইও। গিয়া কইলে, "হ্যালো," তুমি কইলে, "ঠেলো।" লগে লগে আইও, দেখা যায়। আল্লায় নবীর সাথে যখন নাকি আলোচনা করতা, জিবরিল আলাইহিস সালাতু ওয়াস সালাম সিদরাতুল মুনতাহা থাকি হুনতরা। ইটা হটলাইন খুলা। হযরতে জিবরিল আলাইহিস সালাতু ওয়াস সালামে সিদরাতুল মুনতাহা থাকি কইন, "أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله." قولوا, অউ পয়লা আত্তাহিয়াত। কথাবার্তা শেষ, নবীজি আইতা। আল্লায় ফরমাইন, "হাদিয়া লইয়া যাও।" আল্লার হাদিয়া ইটা কি জাত অইবো? 2 দিন কাপড় পিন্দিবায়, শেষ অই যিবো। এমন হাদিয়া দিরা কিয়ামত পর্যন্ত ই হাদিয়া বাকি থাকবো। কিতা হাদিয়া? ও নবী মুহাম্মদ, 50 ওয়াক্ত নামাজ তুমার জন্য হাদিয়া, তুমার উম্মতর জন্য হাদিয়া। কও, এক হাদিয়া দিলা। ও নবী মুহাম্মদ, 50 ওয়াক্ত নামাজ লইয়া যাও। নবী কত খুশ। আচ্ছা, ওয়াজর মাহফিল অইলে যত দিনদার মানুষ খুশ অইন না নি? আর দেখু বদ্দিন কইল আর একটা শুরু করছইন যে মাইক বাজাইতা আর ঘুমাই যাইতো না, হাসানে না। কুনু কুনু মানুষ খুশ অয়, কয়, "ওয়াজ অইতো নায়, হুনমুরে।" আর কুনু কুনু গিয়া কয় কিরে, "আর একটা তুলছইন।" খালি টেকা টেকা কইতা। ও আমার ভাই, নবীজি কত খুশ বাস, আল্লায় 50 ওয়াক্ত নামাজ দিছইন, কত খুশ লইয়া আইতরা। 6 নম্বর আসমানো, ও ভাই, আইতরা। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর তো বুঝ আছে, যখন দাওয়াত দিয়া আনছইন কি হাদিয়া দিবা একটা। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামে ফরমাইন, "ও নবী মুহাম্মদ, আল্লাহ পাক রব্বুল আলামিনে তুমারে কি দিলা?" বলে, "আল্লায় আমারে 50 ওয়াক্ত নামাজ দিছইন।" কইলা তানরে। তাইন উঠিয়া কইলে, "এরে, তুমার উম্মতে ইতা অততা পারতো নায়। আর আমার গুন তো পারছইন না, তুমার গুন আরো দুর্বল, আমার গুন তো বাক্কা শক্ত আছলা, তুমার গুন আরো দুর্বল, পারতা নায়, আবার যাও।" তে আল্লায় এক হাদিয়া দিলা 50 ওয়াক্ত নামাজ। 2 নম্বর হাদিয়া আল্লায় দিলা নবীজিরে, ও নবী মুহাম্মদ, সূরায়ে বকরার শেষে দুইটা রব্বানা আছে, এই দুইটা রব্বানা পড়ি পড়িয়া তুমার উম্মতে যখন আমি আল্লার গেছে দোয়া করবো, আমি আল্লায় তার দোয়ারে কবুল করমু। সুবহানাল্লাহ। ও ভাই, চাইলে কিতা? খালি কও দোয়া কবুল অয় না, অগুন পড়িও, দেখবায় কবুল অয় না, অয় না। ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. এক রব্বানা গেল, আরেক রব্বানা, ربنا ولا تحملنا ما لا طاقة لنا به. দেখিও, দোয়া করতে শুদ্ধ করি করা লাগবো। এর লাগি আরবি শিখা লাগবো। প্রত্যেক মানুষর লগে আরবি শিখা ফরজ। আরবি শিখতায় নায়, নামাজ পড়তে পারতায় নায়, নামাজ পড়তে পারতায় নায়, বেহেশতো যাইতে পারতায় নায়। ربنا ولا تحملنا ما لا طاقة لنا به واعف عنا واغفر لنا وارحمنا أنت مولانا فانصرنا على القوم الكافرين. অউ দুইটা রব্বানা দিলা। নবীজি গেছলা, লইয়া আইছইন হাদিয়া। দুই হাদিয়া গেল, 3 নম্বর হাদিয়া, ও নবী, আরোকটা নেও। তুমার উম্মতে যত গুনা করবো, একমাত্র যদি শিরিক গুনা করে না, আমি আল্লায় যদি চাই, তাইলে তুমার উম্মতরে মাফ করিয়া দিলাইমু। তাইলে আমরা যত গুনা করি, মাফ চাইলে মাফ করি দিবানি? মাফ করিয়া দিবা। লো, তিনটা হাদিয়া আল্লায় দিলা। এর মাঝে বড় হাদিয়া কি? নমাজ। কি? নমাজ। এখন নবীজি কত ওয়াক্ত লইয়া আইছইন? 50 ওয়াক্ত। হযরতে মুসা আলাইহিস সালাম ফরমাইন, "যাও, কমাইয়া আনোগি।" অউ নবীজি উম্মতর মহব্বতে আবার আল্লার গেছে যাইন, গিয়া কইন, "আল্লাহ, কমাও।" ইটা কার মায়ায়? উম্মতর মায়ায়। ও ভাই অকল, আইজ নবীর মায়া কতখান আমার ভিতরে? ও ভাই, ইতা হকল সুবিধা পার্টি। আল্লায় কমাইলা পাঁচ, লইয়া আইলা 45, আবার হউ তান লগে দেখা। কত ভাই? আল্লায় বার করি দিছইন, ভাই যাও, আবার পাইছইন। খবর কিতা? বুলে, পাঁচ কমছে। বুলে, অইতো নায়, আবার যাও। এইভাবে যাওয়াইতে যাওয়াইতে মোট নয় বার গিয়া পাঁচ পাঁচ কমাইয়া একেবারে 45 শেষ। রইল কত? পাঁচ। এখন আপনারা মনে মনে কইবা, "মুসা আলাইহিস সালাম এই দুশমনি খান করলা আমরার লগে, নমাজও কমাইলা?" না, হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামে কমাইয়া আমরার উপরে ইহসান করছইন। ও ভাই, যদি 50 ওয়াক্ত নামাজ থাকতো, আমরা আদায় করতাম পারলাম না অনে, পাঁচ ওয়াক্তও পারিয়ার না, 50 ওয়াক্ত কেমনে আদায় করমু? তাইলে মুসা আলাইহিস সালাতু ওয়াস সালামে বালা করছইন, আমরার কুনু বাদ করছইন না। তবে পাঁচ রইছে, আইতরা, নবীয়ে লইয়া আইতরা। আল্লাহ পাক রব্বুল আলামিনে ফরমাইন, "এ নবী মুহাম্মদ, তুমার উম্মতে যদি পাঁচ ওয়াক্তর নমাজরে ঠিক সময় মতো সহি শুদ্ধ করিয়া যদি পড়তো পারে, আমি আল্লায় 50 ওয়াক্তর সওয়াব দিমু।" এখন কউক্কা, 50 থাকি কমিয়া পাঁচ রইছিল, আমরার মামলত জাগাত আছে তো, সওয়াব জাগাত আছে তো, তে মুসায় দুশমনি করছইন না। রইল হক পাঁচ ওয়াক্ত। অউ হাদিস শরীফ আপনারার সামনে পড়ছিলাম, "خمس صلوات افترضهن الله।" নমাজ কিলা পড়তা? মেরাজ থাকি আওয়ার বাদে জিবরিল আলাইহিস সালাতু ওয়াস সালামে তশরিফ আনলা। নমাজর আগে অজু লাগে না নি? পয়লা অজু হিকাইতে অইবো। অজু ছাড়া নমাজ অয় নি? মাতইন না? অইতো নায়। হযরতে জিবরিল আলাইহিস সালাতু ওয়াস সালামে তশরিফ আনইন, আইয়া নবী আলাইহিস সালাতু ওয়াস সালামরে অজু শিক্ষা দেইন, অজু শিক্ষা দিলা। অজু বড় গুরুত্বপূর্ণ ইবাদত, এই অজু শিক্ষা দিলা। এখন যে অজু করি আমরা, ইটা কার তরিকায়? আল্লাহর নবীয়ে এইভাবে অজু করছইন, এই তরিকা একের পর এক চলিয়া আইছে, আইজ পর্যন্ত আমরা করিয়ার। তাইলে অজু শিক্ষা দিলা এবং নমাজর ওয়াক্ত শিক্ষা দিলা, কুন ওয়াক্ত, নমাজর ওয়াক্ত কুন সময়, ইটা সারা শিক্ষা দিলা। অউ নবীজিয়ে ফরমাইন, "خمس صلوات افترضهن الله، من أحسن وضوءهن وصلاهن لوقتهن।" যে ব্যক্তিয়ে বালা করি অজু করবায়, কিলা? বালা করিয়া, বালা করি। বর্তমান সারা বিশ্ব করোনার আতঙ্কের মধ্যে না? করোনার ঔষধ নবীজিয়ে 1450 বছর আগে হাদিস শরীফো দিয়া গেছইন গিয়া। আপনারা কইবা, "হুজুর, ইতা কইন না কেনে?" আমরা তো কইয়ার, আপনারা হুনইন না তে করতাম কিতা? আমরা তো কওয়ার। করোনার ঔষধ কিতা? হে দুনিয়ার কাফির কুফফার অকল, আও মুসলমান বনো, আমরার ঔষধ নেও, ইনশাআল্লাহ পেরেশান হওয়া লাগবে না। নিতায় নায়, আরো চিপা খাইবায়। করোনার বাদে মরনা আরোকটা। খালি রূপ বদলান না নি, ফির আইবো মরনা। দেখতে এতে নাই কোনো ভাই। من أحسن وضوءهن وصلاهن لوقتهن। আল্লাহর নবী ফরমাইন, যে ব্যক্তি ওযু করবায়, বালা করিয়া ওযু করবায়, من توضأ فأحسن الوضوء خرجت خطاياه من جسده حتى تخرج من تحت أظفاره। নবীজিয়ে করোনার ঔষধ কিতা কইছইন? পয়সা লাগে না। আপনারা খালি পয়সা, টিকা দিতেও পয়সা। এমন ঔষধ আমরা দিমু যে ঔষধর পয়সা লাগে না। হকলর বাড়িতে ঔষধ আছে, প্রত্যেক গাঁওত আছে, প্রত্যেক বাড়িতে ঔষধ আছে, কোনো ফার্মেসি যাওয়া লাগতো না। ফার্মেসি বাড়ি কি ঔষধ? ও ভাই, হাদিস থাকি বার করতে অইবো। من توضأ فأحسن الوضوء, যে ব্যক্তি ওযু করবায়, বালা করিয়া ওযু করবায়, যেলা শরীয়তে কইছে ওলা ওযু করবায়। خرجت خطاياه من جسده, এই ব্যক্তির সমস্ত বডির থাকি ভাইরাস পানির সঙ্গে ভাসি ভাসিয়া যায়। সুবহানাল্লাহ। ভাইরাস ডাকলে, যে ভাইরাসে কিতা করায়, মুখ ধোয়া, আত ধোয়া, আর কুনটা ধোয়ার কথা কইছো না। আমরা ইনো নাই, ওযু করতে অঙ্গ ধইন, মুখ, আত, কুল্লি, নাকো পানি দেওয়া, মাথা মুছে, পাও ধোয়া, তে তো আমরা আরো অ্যাডভান্স। আমরা আরো আগে দিয়া, আমরা না করিয়ার না তুমারটা। তুমি যে কইতেছো মুখ ধো, আত ধো, আমরা কইছি না, না, অইছে না, আরো বাড়াও। যতক্ষণ পর্যন্ত আরো বাড়াইছো না, বাংলাদেশের মুসলমান করোনার থাকি হেফাজত অইতে পারতে নায়। আর আরো বাড়াও যদি তে অজুত আইল্লায়, কিয়ত আইল্লায়? তাইন তাইন কুল্লি কইছইন নি, কইছইন না, নাকো পানি দিবা কইছইন না, কইছইন সাবন, খরচ বাড়াইছইন একটা, সাবন দি বুলে আত ধুইতাম। من توضأ فأحسن الوضوء خرجت خطاياه من جسده। যে ব্যক্তি ওযু করবা, বালা করিয়া ওযু করবা, বালা করি ওযু কিলা? যেলা নবীজিয়ে কইছইন অলা। নবীজিয়ে যে সময় ওযু শুরু করতা, কিতা পড়িতা? বিসমিল্লাহ। কিতা পড়িতা? ইগু হকলে পড়তা পারবা না নি? বিসমিল্লাহ পাইন না নি হকলে? বিসমিল্লাহ। আচ্ছা, ই লম্বা পড়িও না। বিসমিল্লাহির রহমানির রহিম। আচ্ছা, লম্বা পড়লে সময় যাইবো তুমার, সময়র অভাব। বিসমিল্লাহ। ভাত খাইতে বিসমিল্লাহ, পড়তায় যদি বিসমিল্লাহির রহমানির রহিম, তে তো বেশ বালা। নাইলে কতখান বিসমিল্লাহ। বিবির সঙ্গে সহবাস করতে কি? বিসমিল্লাহ। তাইন আনা বিসমিল্লাহ। অউ এর লাগি তো ফুয়া তুমার লগে শয়তানও শরিক অইগেছে। না, ইটা ঔষধ। নবীজিয়ে খালি আমরারে ঔষধ বয়ান দেইন। তুমার সন্তানাদি বালা করতে গেলে বিবির সঙ্গে যে সময় তুমি সহবত করবায়, এই সময় তুমি বিসমিল্লাহ বলো। এই সময় দেখবায় তুমার লগে আর শয়তান শরিক অইতো না। তাইলে ওযু শুরু করতে কুন দোয়া? বিসমিল্লাহ। আল্লাহর নবীয়ে ফরমাইন, যে ব্যক্তি বিসমিল্লাহ বলিয়া ওযুরে শুরু করবা, ওযুর মধ্যে বিসমিল্লাহ পড়া সুন্নত, না পড়লে তো ওযু অইতো না, ইলা কুনু কথা নাই। দোয়া না পড়লেও ওযু অইবো, বাকি বালা করি ওযু অইবো কিলা? বিসমিল্লাহর সাথে শুরু করলে। নাকো পানি দিতে এক দোয়া, কুল্লি করতে এক দোয়া, ইতা দোয়া পড়া জরুরি নায়। তিনটা দোয়া সুন্নত। আরেকটা দোয়া ওযুর মাঝে মাঝে আছে, اللهم اغفر لي ذنبي ووسع لي في داري وبارك لي في رزقي। ওযুর মাঝে মাঝে এই দোয়া। ওযু শেষ, এক দোয়া আছে না? ও ভাই, এই দোয়া না পড়লে করোনা দাওয়াইতে পারতায় নায়। করোনা দাওয়াইতে গেলে আল্লাহর হাওয়ালা অওয়া লাগবো, আর কুনু মাইর পুতর হাওয়ালা লইয়া করোনা যাইতো নায়। খালি মুখ বান্ধিলে কাম অইতো নায়, আরো বহুততা রইছে। মুখ বান্ধো, আমরা বাধা দিয়ার না। আইজ যদি বাংলাদেশ সরকারে ই কথা কইতা, শেখ হাসিনায় বলে, "হে বাংলাদেশর মুসলমান, সবে নামাজ পড়ো, ওযু করো, ইনশাআল্লাহ করোনা ই দেশো থাকবে না।" ইখান কইলে তো কাফির অকলে কইবা, "ও, তে এই নতা অইগেছইন, তে আর খেছো?" তানও তো ডর কততা। ও ভাই, আও, করোনা দেয় কি? আজ যে করোনা নিয়ে সারা বিশ্ব আতঙ্কের মধ্যে, এই করোনার ঔষধ নবীজিয়ে দিয়া গেছইন গিয়া। من توضأ فأحسن الوضوء خرجت خطاياه من جسده حتى تخرج من تحت أظفاره। সারা বডির মাঝে ভাইরাস, সারা বডি, খালি মুখো নায় আর আতো নায়। আচ্ছা, মুখ ধুইছো, গেছে ভাইরাস, আত ধুইছো, গেছে, পাও রইছে, ইখানে কিতা অইতো? মাথাত যে রইছে, ইখানে কিতা অইতো? ইখানে যাইতে গেলে ওযু লাগবো। ওযু ছাড়া ভাইরাস দাবাইতে পারতায় নায়। ওযু করবায়, বডির থাকি সারা ভাইরাস ওযুর পানির লগে ভাসি ভাসিয়া যায়। আপনারা কইবা, "ওইটাও তো মুখস্থ মাতিতরা, ওটা দেখছইন নি কেউ কুনুদিন?" ও ভাই, দেখতে গেলে চউখ লাগবো। কতয় কততা দেখইন, আপনে দেখইন না ইটা। এক বুজুর্গে দিনো 12টাত লেফটন জ্বালাইয়া বাজারো আটিতরা। বড় এক আল্লাহর ওলিয়ে লেফটন জ্বালাইয়া দিনো 12টাত আটিতরা। এক বেটায় দেখে কয়, "ও হুজুর, সূর্যে কাম করের না নি, লেফটন আরো জ্বালাইন।" বলে, "রে ভাই, মানুষ তুকাইয়ার।" হেই জোয়ানে উঠিয়া কয়, "বাজার ভর্তি মানুষে দি মানুষ তুকাই পারায় না?" এই বুজুর্গে উঠিয়া কইন, "ও আল্লাহর বান্দা, শুনো, আমি মানুষ তুকাই পাইয়ার না, গতিকে অইতে লেফটন জ্বালাইয়া তুকাইয়ার। আমি দেখিয়ার বাজারো কুনু মানুষ দেখিয়ার না, খালি দেখিয়ার শুয়োর আর বান্দরে বাজার ভর্তি।" ও ভাই, তে কিতা বুঝো? চউখে চউখে বাইর আছে, চউখে চউখে বাইর আছে। হযরত ইবনে দাকিকুল ঈদ রহমাতুল্লাহি আলাইহি বাগদাদের মসজিদের বড় ইমাম, আল্লাহর ওলি। কুনুদিন কুনু মুক্তাদির বায় চাইতা না তাইন, চাইন না। একদিন এক মুক্তাদিয়ে কইল, মুসল্লিয়ে কইল বলে, "রে হুজুর, আমরার ইমাম সাব একটা দিন আমরার বায় চাইন না, জিকাইতাম কিতা লাগি চাইন না।" হুজুরে যখন নাকি, আচ্ছা, হুজুরে যখন নাকি নামাজ শেষ করিয়া রুমো গেছইন, হেও হরইয়া গেছে। সালাম উলাম করিয়া কইল, "হুজুর, একটা কথা জিকাইতাম, বেয়াদবি মনে করবা না।" বুলে, "কিতা কও?" বুলে, "হুজুর, আপনে আমরার ইমাম সাব, একটা দিন আমরার বায় চাইন না, কারণটা কিতা?" হযরত ইবনে দকিকুল ঈদ রহমতুল্লাহ আলাইহি ফরমান, "ও আল্লাহর বান্দা, শুনো, আমি যে সময় তোমাদের দিকে চাই, আমার দেখতে বড় ডর লাগে, ভয় লাগে, কারণ আমি মসজিদের মধ্যে কোনো মানুষ দেখতে পাই না, খালি দেখি শুয়োর টোলা, বান্দরে মসজিদ ভর্তি, এর কারণে আমি ভয়ে তোমাদের দিকে চাই না।" বিষয় কিতা? বুঝা গেল চউখ লাগবো দেখতে গেলে। মানুষর অজুর পানির লগে ভাইরাস ভাসি ভাসিয়া যায়, ইমামে আবু হানিফায় দেখতা। ইমাম আবু হানিফার নাম হুনছইন নি? আমরা হানফি মজহবর নায় নি? ইমামে আবু হানিফা, এই দেখে আপনার চাচার ঘরর ভাই না কিতা? ইমাম আবু হানিফা কি জাত মানুষ, সুবহানাল্লাহ। যে ব্যক্তিয়ে 40 বছর পর্যন্ত আপনার এশার অজু দি ফজর নামাজ পড়ছইন, এর অর্থ ঘুমাইছইন নি রাইত? এন কিতা করলা? সারা রাইত খালি কিতা আপনার কিতা করছইন? খালি খেলাধুলা করছইন, ইবাদত বন্দেগীর মধ্যে কাটাইছইন। এই ইমামে আবু হানিফা রহমতুল্লাহি আলাইহি দেখতা, মানুষর অজুর পানির লগে গুনাহ অকল ভাসিয়া ভাসিয়া যায়, ভাইরাস ভাসি ভাসিয়া যায়, তে তো নবীজির কথায় তান দেখায় ঠিক। তাইলে এখন আউক্কা, অজু যদি করি, তে ভাইরাস যাইবো নি পানির লগে? তাইলে এই করোনা ভাইরাস থাকি বাঁচতে গেলে একমাত্র ঔষধ অজু। এর লাগি আপনারা দেখউক্কা, কাফির বেশ মোটা না মুসলমান বেশ মোটা? কেনে, ইতায় অজু করইন না তো আর। আমরা তো মাঝে মাঝেও কিছু করি। এর লাগি আমরা নমাজ যদি পড়ি পাঁচ ওয়াক্ত, তে নমাজর আগে অজু আছে না নাই? প্রত্যেক নমাজর আগে অজু আছে। অজু যদি থাকে, তে আবার অজু করা আরো বেশ বালা। একটা অজু করার বাদে এমন কোনো এবাদত করতা যে এবাদত অজু ছাড়া অয় না, এর বাদেও যদি আপনে অজু করইন, তে অজু করা মুস্তাহাব, জরুরি নায়, কারণ অজু আছে তো আপনার। আর অজু যদি থাকে না, তে অজু করা ফরজ। জোহরর নামাজ পড়ছলা অজু দিয়া, আসর ওয়াক্ত রইছে, অজু করা জরুরি নায়, তবে অজু করলে লাভ আছে, অজু করলে লাভ। এর লাগি আল্লাহর ওলি অকল এরা 24 ঘন্টা বাঅজু থাকইন, যে সময় ঘুমাইতা অজু করিয়া গিয়া ঘুমায়, ভাইরাস আইবো আর আইতো নায়। তাইলে ভাইরাস দাবানির একমাত্র পথ, হে দুনিয়ার কাফির কুফফারেরা, জানিয়া রাখো, আইজ আমাদের জন্য উচিত তাদের গেছে এই কথাটা পৌঁছাই দেওয়া, মানলে মানুক, না মানলে নাই। একমাত্র পথ কি? অজু। অজু কোন সময় করবা? জরুরি অইলো নমাজর আগে। অজু যে এত গুরুত্বপূর্ণ, এর লাগি অজু করার বাদে দোয়া আছে একটা, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। যেমনে পড়িবা। আল্লাহর নবী ফরমাইন, "ফুতিহাত লাহু আবওয়াবুল জান্নাতিস সামানিয়া।" এই ব্যক্তির জন্য বেহেশতের আটো দরওয়াজা খুলিয়া দেওয়া হয়। কত গুরুত্বপূর্ণ অজু। ও ভাই, আজ যে সমস্যায় জর্জরিত, এই সমস্যার একমাত্র ঔষধ অজু। অজু করবায়, করবা নি হকলে অজু? আমি কইয়ার না সারাদিন অজু করি থাকতা, কমপক্ষে রোজ পাঁচবার নমাজ। হে মা বোনেরা, কোনো ভয় নাই, মুসলমানের কোনো ডর নাই, আমরার কোনো ডর নাই ইনশাআল্লাহ। অজু আছে, নমাজ আছে, কোনো চিন্তা নাই। কাফির অকল চিন্তায় মড্ডা, কারণ ইতা তেমনি বুঝবা এরা মরিয়ারলে কোন বানা পড়তো, যতদিন দুনিয়াত বাঁচতাম পারি, অতদিনও লাভ। মুসলমানের কোনো চিন্তা নাই। ও ভাই, পাঁচ ওয়াক্তর নমাজ ঠিক মতো পড়ায়। আমি আয়াত পড়ছিলাম নমাজ সম্পর্কে। অস্ট্রেলিয়ার এক বৈজ্ঞানিকে এক বই লেখছে ব্যায়াম সম্পর্কে। ব্যায়াম বুঝইন তো? ব্যায়াম সম্পর্কে বই লেখছে। এই বইর মধ্যে 100টা ব্যায়াম লেখছে, 1 নম্বর, 2 নম্বর, 3 নম্বর কইয়া কইয়া কতটা লেখছে? 100টা। প্রত্যেকটা ব্যায়াম লেখিয়া লেখছে বাদে ই ব্যায়াম করলে লাভ কিতা অয়? কোনো ব্যায়াম লেখিয়া কর, ই ব্যায়ামে পেট হুরু অয়, ই ব্যায়ামে মানুষ লাম্বা অয়, ই ব্যায়াম করলে মানুষ বাট্টি অয়, অতা লেখছে, তার লেখি লেখি লেখছে। একেবারে 100 নম্বরে গিয়া একটা ব্যায়াম লেখছে, লেখিয়া কর, এই ব্যায়াম আমার বইয়ের মধ্যে যত ব্যায়াম আছে সব থাকি উন্নত মানের ব্যায়াম। আর এই ব্যায়াম ইগু কি জাত? ইগু আমরা মুসলমানের নমাজ লেখি ফালাইছি। হে তো নমাজ মধ্যে বুঝের না। আমরা দিলা নমাজ পড়ি, কয় পয়লা আত তুলো, ও বলে দিলা, দেখিও আত কিলা তুলো, টাইম ওলা তুলতরা, কেউ গালো ছড়াইতরা, দিলা পড়া লাগে নমাজ। ও ভাই, নমাজ সহজ নায়, বউত কঠিন। আত তুলা হকলে পারতো নায়। কিলা তুলইন? কেউ অতা কররা, কেউ অনো, কেউ হনো। আর বানতে কেউ অলা, কেউ হলা। যার যার গতিতে চলছে। ই বেটায় আমরার হুবহু নমাজ, সহি তরিকায় যে নমাজ, অউ নমাজ লেখছে। এই বই লেখিয়া যখন অস্ট্রেলিয়াত ছাপাই দিছে, চলের বাজারো। একদিন ওই বৈজ্ঞানিক এক জাগাত থাকি আরো জাগাত গাড়ি মারিয়া যায়, আর পথো গিয়া দেখে তার অউ ব্যায়াম অগু একজনে করের রাস্তার কান্দাত। যেমনে দেখছে তার মনো খুশি, বলে, "আমার বইটা তো কামো লাগি গেছে।" মানে আমল শুরু করিছইন। অউ লগে লগে গাড়ি ব্রেক করিয়া কান্দাত গিয়া কয়, "ও ভাই, ও ভাই, হিগু তো নমাজো।" হে পাকিস্তানি মানুষ, গেছে অস্ট্রেলিয়াত, মসজিদ তুকাই পার না। রাস্তার কান্দাত নমাজ অয় না নি বা? আমরা নমাজ তো হকলখানো অয়। যদি কইতাম মসজিদ ছাড়া অয় না, তে উপায় কিতা আছে? বন্দো গেলেও নমাজ, সুবহানাল্লাহ, হায় রে হায়, হায় রে আল্লাহ, হকলতা সুবিধা করিছে। তে বা আল্লাহ চিনে না। এখন যে সময় ইগিয়ে নমাজ পড়ে, ডাকিল হুনে না, নমাজো মাতইন নি? মাতিলে কি অয়? নমাজ যায়গি না? নমাজ যায়গি। নমাজ সালাম ফিরানির বাদে জিকাইল, "ও ভাই, অউ যে তুই ব্যায়ামটা করলে, আমার বই দেখি করছত নি?" হিগু হতভম্ব, কয়, "কিওর বই?" বলে, "তে ইতা কিতা করলে?" বলে, "আমি আমার নমাজ পড়ছি।" বলে, "নমাজ কিতা?" হিগিয়ে তো খ্রিস্টান, ইতা চিনে না। "নমাজ কিতা?" বলে, "ইতা আমরার আল্লায় আদেশ দিছইন, নবীজিয়ে কইছইন, অউ তরিকায় পড়তে।" বলে, "ইতা কিতা কস?" বলে, "অয়।" বলে, "তে ইগু তো বড় ব্যায়াম। আমি একটা বই লেখছি, বইয়ের মধ্যে লেখছি এই ব্যায়ামটা হুবহু তুই যেলা করছত অলা, এবং আমি আও কথাও লেখছি, আমার বইয়ের মধ্যে যত ব্যায়াম সব থাকি উন্নত মানের ব্যায়াম অইলো গি ইটা। তাইলে তুমরা ইলা যদি নমাজ পড়ো রোজ পাঁচবার, তাইলে সব লাভের অধিকারী তুমরা বনি যাইবা।" ও ভাই, নমাজ পড়বায়, অজু করবায়, করোনা আইতো নায়। নমাজ পড়তায় নায়, অজু করতায় নায়, করোনায় মরবায়। তাইলে আজ যে বেমার নিয়া আতঙ্কের মাঝে, ই বেমার থাকি রেহাই পাইতে গেলে কি কুনু ঔষধে কাম করতো নায়? কিতা করতে অইবো? অউ ঔষধ, কুন ঔষধ? নামাজ। আর নামাজর আগে ঠিক তরিকা মতো মাদ্রাসাত আইয়া হুজুররে জিকাইতাম, ইমাম সাবরে জিকাইতাম, "ও ইমাম সাব, আমার অজুটা দেখো রে ভাই একবার।" আর ভালা করি যদি ঔষধ যদি ব্যবহার করইন না, তে কাম অইবো নি? ঔষধ তো ভালা করি ব্যবহার করতে অইবো, ইটা ঔষধ। তাইলে আমরা নমাজ পড়তাম, নমাজর আগে কি করতাম? অজু করতাম, ইনশাআল্লাহ করোনায় আমরারে ইনশাআল্লাহ, কউক্কা ইনশাআল্লাহ, ইনশাআল্লাহ অইতো না। ও ভাই, ইনশাআল্লাহ ছাড়া কুনু মাত মাতিও না। আম্বিয়া কেরামর মাত দেখো, খালি মাততেউ ইনশাআল্লাহ কয়। আমরার নবী একদিন ইনশাআল্লাহ কইছলা না, আল্লায় 15 দিন পর্যন্ত ওহী বন্ধ করি থই দিছইন। আমরারে শিক্ষা দিলা, যে কুনু মাত মাতো কিতা কইও। তাইলে আমরা নমাজ পড়তাম, অজু করতাম, আল্লায় আমরারে তৌফিক দিতা, ইনশাআল্লাহ আল্লায় আমরারে বাঁচাইবা, ইনশাআল্লাহ আল্লায় আমরারে বাঁচাইবা। আল্লাহ পাক রব্বুল আলামিন আমরারে সহিভাবে দ্বীনর উপরে আমল করার তৌফিক দিতা। আর যেহেতু সময় এখন কমি গেছে, আমি আমার বয়ানরে অনো শেষ করিলিয়ার। আচ্ছা, আর মুফতি সাব তশরিফ আনিলাইছইন, এখন তান বয়ান অইবো। আমি মুখতসরে দোয়া করিলাই। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. الحمد لله. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على رسوله محمد وآله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. يا أرحم الراحمين ويا أكرم الأكرمين. আয় আল্লাহ, আপনার বন্দা অকলে ঘর বাড়ি ছাড়িয়া দ্বীনি মাহফিলর মধ্যে বই রইছইন, দ্বীনি আলোচনা শোনার জন্য, কোরআন এবং হাদিসের কথাবার্তা শোনার জন্য। আল্লাহ, ই দ্বীনি মাহফিলর খাতিরে আমরারে মাফ ফরমাও। আল্লাহ, ই মাদ্রাসার সাথে যত মানুষ জড়িত, সমস্তরে মাফ করিয়া দেও। যত দুনিয়ার থাকি গেছইন গি, সমস্তর কবরর মধ্যে রহমতর বারিশ বরসাও। যত বর্তমানে জীবিত আছইন, আল্লাহ, প্রত্যেকরে নেক হায়াত দান ফরমাও। আয় আল্লাহ, ই মাদ্রাসার মধ্যে সাহায্য সহযোগিতা করনেওয়ালা সমস্তরে আমন আমানর জিন্দেগানি দান ফরমাও। আল্লাহ, এই করোনা ভাইরাস থাকি আমরারে হেফাজত ফরমাও। আল্লাহ, আমরার পরিবার পরিজনরে হেফাজত ফরমাও। আয় আল্লাহ, দেশে বিদেশে আমাদের যত ভাই অকল সমস্তরে আল্লাহ করোনার থাকি হেফাজত ফরমাও। আল্লাহ, আমাদেরকে সচ্ছলতার জিন্দেগি দান ফরমাও। আল্লাহ, আমাদেরকে অভাবর জিন্দেগি দিও না, অভাব মুক্ত জিন্দেগি দেও। আয় আল্লাহ, আমরারে কুনু ঘাটো পেরেশান বানাইও না। ও আল্লাহ, আমরার ভিতরর খবর তো আপনার জানা আছে রে বা। আয় আল্লাহ, আমরা যাই যে ঘাটো আটকাই গেছি, আল্লাহ, আপনে ছুটাই দেও রে বা আল্লাহ। ও আল্লাহ, আপনে ছাড়া কওয়ার জাগা নাই। আয় আল্লাহ, আমরারে আপনে ছুটাইয়া দেও। ও মাবুদ, কবরে হাশরে কুলো ঘাটো আমরারে আটকাইও না। কাফির অকলর সামনে আমরারে বেইজ্জত খান করিও না। আল্লাহ, আমরার যত টেকা পয়সার জরুরত, আল্লাহ, আপনে সহজে ব্যবস্থা খান করি দিও। আল্লাহ, আমরা বেশ চাইয়ার না, ব্যাংকো জমাইবার লাগি কইয়ার না, কিন্তু যেন যত টেকার দরকার পড়বো, আল্লাহ, আমরারে অগুনতা দান করিলাইও। আল্লাহ, ই মাদ্রাসা খানর হেফাজত ফরমাও, মাদ্রাসারে কিয়ামত পর্যন্ত দাইম এবং কায়েম রাখো। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين برحمتك يا أرحم الراحمين.